އައްސަލާމް ޢަލައިކުމް. އަމާންކަން އެންމެނަށް މި ކެމްޕޭންގެ ދަށުން މި ގެނެސްދެވޭ ހާއްސަ އެޕިސޯޑަށް އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރްޙަބާ. މި އެޕިސޯޑްގެ ތެރެއިން ތިބޭފުޅުންނަށް ބަހުގަ ދަތުރުކުރާއިރު ކަން ކުރަންވީ ގޮތާ ނުކުރަންވީ ގޮތާ އަދި އާއްމު ދަތުރުފަތުރުގެ ގަވާއިދުތަކާ ބެހޭގޮތުން މައުލޫމާތު ލިބިގެން ދާނެ. އަޅުގަނޑުމެންގެ ހުރިހާ ބަސްތަކެއްގަ ވަކި ސީޓްތަކެއް ވާނީ ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށާ، މާބަނޑު އަންހެނުންނަށާ އަދި މީގެ އިތުރުން ދޮށީއުމުރުގެ ބޭފުޅުންނަށް ހާއްސަ ކުރެވިފަ. މި ސީޓްތަކުގަ އެހެން ބޭފުޅުން އިށީނުމަކީ އަޅުގަނޑުމެން އެދޭ ކަމެއް ނޫން. އެހެންކަމުން އެ ސީޓްތައް އެބޭފުޅުންނަށް ދިނުމަކީ ތިބޭފުޅުންގެ ޒިންމާއެއް. މި ބަސްތައް ދުއްވާ އިރުގަ ދުއްވާ ފަރާތަށް ބްލައިންޑް ސްޕޮޓްތަކެއް ވާކަން ތިބޭފުޅުން ގަބޫލުކުރައްވަން ޖެހޭނެ. އެހެންކަމުން އެހެން އުޅަނދުތައް ދުއްވާ ފަރާތްތަކުން ހާއްސަ ސަމާލުކަމެއް ދީގެން ދުއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން މަގުމަތީގެ ގަވާއިދުތަކާ އެއްގޮތަށް އަމަލު ކުރެވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އިލްތިމާސެއް. މަގުމަތީގަ ހިންގަވާ ބޭފުޅުން އަބަދުވެސް ޒިބްރާ ކްރޮސް ބޭނުން ކުރައްވައިގެން މަގުގެ އެއްފަރާތުން އަނެއްފަރާތަށް ހުރަސްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިނޫން ގޮތަކަށް ހުރަސް ކޮށްފިކަމުގަ ވާނަމަ، ހިތާމަވެރި އެކްސިޑެންޓެއް މެދުވެރިވެ، ކޮންމެ މީހަކަށްވެސް އަނިޔާވުމަކީ އެކަށީގެންވާ ކަމެއް. އަޅުގަނޑުމެންގެ ބަހުގަ ދަތުރުކުރައްވާ ފަރާތްތަކުން ދަތުރު ކުރައްވާއިރު ފޯނު މެދުވެރިކޮށް ބާރަށް ލަވަޖަހާ ކަމުގަ ވާނަމަ، ދަތުރުކުރައްވާ އެހެން ފަރާތްތަކަށް އުނދަގޫވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންކަމުން މިކަހަލަ ކަންކަން ކުރުމުގެ ބަދަލުގަ އާއްމު އުސޫލުތަކާ އެއްގޮތަށް އަދަބުވެރިކަމާއެކު އަމަލުކުރުމަކީ ކޮންމެ މީހެއްގެ ވެސް ފަރުދީ ޒިންމާއަކަށް ވެގެން އެބަދޭ. ބަސްތެރެއަށް ކުނިއެޅުމާ ބަހުގެ ތެރޭގަ ކެއުމަކީ އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެން އެދޭ ކަމެއް ނޫން. ސަބަބަކީ ބަހުގެ ތެރޭގަ ސާފުތާހިރުކަމަށް ލޯބިކުރުމަކީ ދަތުރުކުރާ ފަރާތްތަކަށްވެސް އޭގެ ފަސޭހަ ލިބިގެންދާ ކަމަކަށް ވާތީ. އެހެންކަމުން ކުނިބުނި ކަނޑައެޅިފައިވާ ޑަސްބިނަށް އެޅުމަކީ ކޮންމެ ބޭފުޅަކުވެސް ސަމާލުކަން ދެއްވަންވާނެ ކަމެއް. މަދުން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރަކީ ބައެއް ފަރާތްތަކުން ބަސް ސްޓޮޕްތައް ކައިރީގަ ނުވަތަ ބަހަށް އުނދަގޫވާ ގޮތަށް ޕާކްކޮށްފަ އޮންނަ މަންޒަރު ނުވަތަ މަޑުކޮށްގެން ތިބޭ މަންޒަރު. މީގެ ސަބަބުން ޝެޑިއުލްއަށް ދަތުރުކުރުމަށް އަޅުގަނޑުމެންނަށް ނުހަނު ގިނަ ގޮންޖެހުންތަކަކާ ކުރިމަތިވޭ. އެހެންކަމުން ހުރިހާ ފަރާތްތަކުން ވެސް ގަވާއިދާ އެއްގޮތަށް އަމަލުކޮށް، ބަސް ސްޓޮޕްތަކުގެ ކައިރީގަ ޕާކް ނުކުރުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އިލްތިމާސެއް. އަޅުގަނޑުމެންގެ މި ހާއްސަ އެޕިސޯޑް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އުއްމީދަކީ ބަހުގެ ހިދުމަތް ބޭނުންކުރައްވާ ފަރާތްތަކުން އަމަލު ކުރަންވީ ގޮތާ އަމަލު ނުކުރަންވީ ގޮތް ވަރަށް ރަނގަޅަށް ސާފުވެގެން ހިނގައްޖެ ކަމަށް. އަދި ހަމަ މިއާއެކު ޓްރެފިކް ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތުމުގެ މުހިއްމުކަން ތި އެންމެ ބޭފުޅުންނަށް ވެސް ދެނެގަނެވިއްޖެ ކަމަށް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.